వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం సొరకాయ కర్రీ ఎలా చేయాలో తెలుసుకుందాం. ముందుగా దీనికి కావాల్సిన పదార్థాలు: సొరకాయ ముక్కలు ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసి పెట్టుకోవాలి, కారం, పసుపు, ఉప్పు, ధనియా పౌడర్, టమాటా ఒకటి, పల్లీలు ఇవి ముందుగా వేయించి పౌడర్ చేసి ఉంచుకుందాం, ఆయిల్, వెల్లుల్లిపాయ పేస్ట్, మసాలా దినుసులు, ఆనియన్ ఒకటి, కరివేపాకు, కొత్తిమీర. స్టవ్ వెలిగించి ప్యాన్ పెట్టుకొని ఆయిల్ వేసుకుందాం. చూడండి, ఆయిల్ వేడైంది. ఇప్పుడు ఇందులో జీలకర్ర, ఆవాలు, ఎండుమిర్చి వేసుకుందాం. అలాగే ఇందులో ఆనియన్స్ కూడా వేసుకుందాం. వెల్లుల్లిపాయలు కూడా వేసుకుందాం పేస్ట్. కొద్దిగా పసుపు వేసుకుందాం. అలాగే కరివేపాకులు కూడా వేసుకుందాం. సొరకాయ ముక్కలు వేసుకుందాం. ఒకసారి కలుపుదాం బాగా. ఇందులో కొంచెం సాల్ట్ యాడ్ చేసుకుందాం. సరిపడా సాల్ట్ వేసుకోండి. ఈ సొరకాయ ముక్కలకు ఎక్కువ సాల్ట్ పట్టదు. అలాగే కొంచెం కారం పొడి కూడా వేసుకుందాం. తగినంత వేసుకోండి. ఒకసారి బాగా కలుపుదాం. ఇప్పుడు ఇది కొద్దిసేపు ఇలా ఉడికించిన తర్వాత వాటర్ యాడ్ చేసుకుందాం. చూడండి, ఇది కొంచెం మగ్గినట్టు అనిపిస్తుంది. ఇప్పుడు టమాటా ముక్కలు యాడ్ చేసుకుందాం. ఒకసారి బాగా కలుపుదాం.
ఇందులో ఇప్పుడు ఒక గ్లాస్ వాటర్ వేసి ఉడికించుకుందాం. దీన్ని ఒక 5 మినిట్స్ పాటు కుక్ చేసుకుందాం. చూడండి, సొరకాయ కర్రీ ఆల్మోస్ట్ కుక్ అయింది. ఇప్పుడు ఇందులో కొంచెం ధనియా పౌడర్, అలాగే కొంచెం పల్లీల పౌడర్, ముందుగా వేయించి పెట్టుకున్న పల్లీల పౌడర్ ఒకసారి కలుపుదాం దీన్ని. చూడండి, ఇప్పుడు ఇది మొత్తం కర్రీ రెడీ అయిపోయింది. ఆయిల్ కూడా సైడ్స్కి వచ్చింది. చూడండి, ఇలా ఉంటే కర్రీ రెడీ అయినట్టే. ఒకసారి చూద్దాం. చూడండి, మెత్తగా అయిపోయింది. దీంట్లో ఇప్పుడు చివరగా కొత్తిమీర యాడ్ చేసుకుందాం. దీన్ని ఇప్పుడు ఒక బౌల్లోకి తీసుకుందాం. చూడండి, సొరకాయ కర్రీ రెడీ అయిపోయింది. నా ఛానల్ కనుక మొదటిసారి చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే లైక్ చేయండి, షేర్ చేయండి.